𠊎想愛起兵謀反，反右朝廷，打倒武道，奪厥江山。 恁樣好，大哥，𠊎兄弟照大哥个意思。 好，依次帶領太陽山个兄弟，先攻打山關。𠊎做和尚快樂多，可惜少个當家婆。本想拿錢討一个，驚怕厥个價錢高，想愛用紙畫一个，驚佢分風來吹破，又想用鐵燒一个，怕佢比𠊎硬較多來，硬較多。阿彌陀佛！哎呀，最近啊，這燈油个油啊，點到一暗晡就無了啊！哎呀，買油个錢啊，緊來緊多，強強啊，會無錢來買這兜个油了啊！欸，會喊出小沙彌出來問看啊！𠊎講小沙彌，摎𠊎出來！師父，麼个事情啊？仰般燈油个油啊，會無忒去啊？恁奇怪哦！𠊎啊，愛你兜暗晡頭去這掌燈，看啊，係麼儕來偷油。做毋到，賴你兜啊，乜毋愛查。哼！ 哎喲，師父恁譴，講𫣆兩儕偷著油呢。 著啊，毋知係哪个賊仔恁夭壽啊，也無做到做毋得，那麼𫣆俚囥起來。 好主意！地上王有明，黑夜愛做天書，缺少燈油，這下還𫣆兩儕去拿，愛去哪拿啊？ 不如摎全部來去法門寺拿。 好，來去！吼吼，賊仔分𠊎捉著哦！ 賊仔分𠊎捉著了哦！ 啊！膽還想愛來作鬼啊？ 嘻嘻，燈油偷著了，趕遽回轉交差。 哎喲，𠊎還恅著係有人偷𠊎个油，原來毋係人，係鬼仔偷𠊎个，這愛仰結煞啊！哎喲！ 哎喲，係你兜在這做，吵吵鬧鬧做麼个啊？ 師父，有鬼偷著油。 講鬼話係，麼个鬼仔偷著油啊？ 哎喲，有影啊，師父，𠊎兜分鬼仔嚇著，這偷油个係鬼仔，毋係人啊！你若係不信，你就囥在這，共下看，該下就會知哦。 哎喲，就講你兜啊，變鬼變怪啦！好，𠊎來看。嘿，哪个油燈也拿毋好，若係誤了時辰，分地藏王知曉啊，定會拿你問罪。 好啦，這下該兩個小沙彌被𠊎俚嚇著，應該走忒去了，𠊎俚遽遽倒轉去。呀，嘿，正經係小鬼子咧！ 你毋驚𠊎哩啊？ 哎喲，𠊎老和尚仔啦，毋驚鬼仔啦。 哦吼，被捉著了！ 嘿，無愛捉，無愛捉！嘿，你兜啊，做麼个偷著𠊎个油啊？𠊎个油啊，已經分你兜偷著啊，無經費好買个啊！𠊎俚奉命行事， 有理由个。 麼个理由啊？ 老師傅啊！ 無良人無故無情，打破天良人心情，應該放走800萬，地藏菩薩下指令， 春回風燒來興義，師父應該轉菩提，天動寶劍一出手，此人血流，此人血流3000里。故所係這點油燈，再滾無字天書摎天光劍啊！ 愛佢風燒三人800萬，血流3000里，從法明殺氣到老爺為止。 哈？鬼哥啊，愛想辦法救𠊎哦！ 為麼个愛救你啊？ 𠊎啊，就係法明。 哈？你就係法明啊？該壞忒了，一定啊會對你先慈悲哦！ 哎喲，𠊎一生人無做壞事，也無做壞心，佢仰般愛慈𠊎呢？𠊎毋知哦，這係地藏王交代个。 哎喲，該你想辦法來救𠊎好無啊？ 好，𠊎來想辦法。這，你去尋黃巢，請佢到若廟中好好招待佢，有恁樣个感情啊，佢就會慈你了。 恁樣有道理哦。欸，毋過𠊎又毋知，黃巢佢生來係仰般啊？ 這黃巢嘛！黃巢紅面送了牙，額頭上有盾牌。恁樣你知了無？ 𠊎知了啦，感謝貴哥，感謝貴哥。毋知你兜還愛幾多油啊？盡量拿，盡量拿。 毋使了，罅了，𠊎俚愛趕遽回轉，先走了。 哎喲，感謝貴哥，感謝貴哥。哎，小沙彌，來來來來來。哎喲，天光日打早啊，去街項尋該封面獠牙八卦面个黃巢，請佢到法門寺。 恁樣好，分𠊎兜來尋。 遽遽去。哎喲，𠊎想著了，昨暗晡啊，𠊎發一個夢，看著半空中有條黃龍，飛到廟中來，將爪仔伸出，將𠊎个生目捉走。莫非這黃龍就係黃巢啊？哎喲，算了啦，等佢來啊，𠊎就準備好酒好菜招待佢。阿彌陀佛！ 是他呀，來了啊，山東裡啊。會談冤情走千里，走千里。眾生啊，來在啊，法門寺啊。金廟小兄大生氣，大生氣。問題，法門寺中，地方寬闊，堵好做得調練兵馬，又知此處彌陀靈驗，已經愛擎起起義，不如進到法門寺，摎神明許願，討解金條。𠊎黃巢到此，今天到在法門寺以求吉條，大士那神，雙雙自走，大士不神，哈哈自薄，那是無應，難免分身之災。 來去！哎，兩個小沙彌，你仰講𠊎係鬼啊？𠊎係人，毋係鬼。 啊？你係人啊？ 這就係鬼哥講个封面獠牙，額頭頓一個八卦。 哎喲，有影欸，正經封面獠牙，頓有一個八卦呢。 難道佢就係黃巢？ 你這位英雄啊，請問你姓麼个啊？ 𠊎姓黃。 啊！姓黃！哎喲！該你又安到麼个名啊？ 𠊎就係黃巢。 啊！佢就係黃巢！ 哎喲，趕緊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 ！ 哎！你兩個小沙彌恁生趣，聽著𠊎个姓就來一擺，聽著𠊎个名就插一擺。卻是為何啊？ 你等一下，師父，師父啊！哎喲，嘿，師父，尋著了，這位就係黃巢英雄。 哈？你就係黃巢英雄啊？ 在下就係黃巢。 欸，真个係黃英雄欸！哎喲，有人摎𠊎指點，講你啊，會來法門寺，愛𠊎好好招待你哦。 哦，原來係恁樣啊！ 哎呀，黃英雄啊，哎呀，係實在你，你若無棄嫌，就待在這片啊，分𠊎奉待幾天啊。 恁樣也好，如今𠊎下山也恁久了，𠊎看你這環境也好，𠊎就在此歇息一番。 小沙彌啊，好好奉待黃英雄，知無？ 曉得。降妖除魔奉天命，陰陽兩界斷分明。點化黃巢長安去，收轉眾鬼來歸還。奉了玉皇旨意，指點黃巢，在此等候一時。 果然法門寺光景甚好，這个後花園百花盛開，能解𠊎个心情啊！ 黃巢聽著！𠊎伏魔大帝鍾馗已經下凡指點於你，你有提防之本，授你天光鏡一支，俯視天書一本，從法門寺起，到老雁湖為止，指點言語，謹記在心，莫勝其言。 係麼儕？伏魔大帝指點言語，授𠊎天光鏡一支，待我看來。當真有影，既然大帝指點，𠊎應當趕遽前去，不如先摎老師父說謝拜別。 欸，黃英雄啊，你愛離開，敢係款待不周啊？ 欸，仰會款待不周之理？𠊎這有一句話，愛摎你言說。方才伏魔大帝與我指點，授𠊎天光鏡一支，說道𠊎愛攻打三關。𠊎這下就愛離開了，這幾日多謝老師父款待。 哦，黃英雄做主哦，黃英雄做主啊！ 哎呀，老師父，你虧𠊎何來啊？你恁老咧，𠊎受當毋起啊！ 哎喲，求你救𠊎哦！ 老師父，你講哪裡話來？你又無犯麼个罪，愛𠊎救你何來啊？ 哎呀，黃英雄啊，伏魔大帝可有說起，愛黃英雄你啊，對法門寺起老雁為止啊！ 啊！老師父，你仰會知曉？ 哎喲，𠊎就係發明啊！ 你就係發明？哎呀！老師傅，你趕遽走啊！ 好，𠊎這下將包袱款款啊，遽遽逃走就是。哎喲！ 哎，老師傅為人甚好，仰會發生恁樣个事情？已經父母大帝賜𠊎天光鏡一支，𠊎不如先回轉太陽山，對𠊎个賢弟說明此事。3日了後，再帶領眾兄弟一同辭京。 該黃義雄講3日後愛賜劍，𠊎仰會還走到這後花園囉？哎呀，無趕遽逃走做毋得囉，無會死在該个天光劍下，趕遽逃走啊！三步當做兩步行，幾步彎彎行又大，走到這位來觀看。